మీలో గాని మీ ఫ్యామిలీ మెంబర్స్ లో గాని ముఖ్యంగా 15 నుంచి 45 మధ్యలో ఉన్న స్త్రీలు తీవ్రమైన అలసట, నెలల నుంచి జ్వరం రావడం తగ్గడం మరియు జాయింట్ పెయిన్స్, తర్వాత మొహం మీద ర్యాషెస్ మచ్చలు రావడం జరుగుతుందా? అయితే వినండి, ఇవన్నీ వేరే వేరే సమస్యలు కాదు, ఇవన్నీ లూపస్ కావచ్చు. లూపస్ అనేది ఒక ఆటో ఇమ్యూన్ వ్యాధి, దీన్ని SLE అని కూడా అంటారు. ఇందులో ముఖ్యంగా యంగ్ ఫీమేల్స్ లో వస్తుంది. ఎర్లీ స్టేజెస్ లో జ్వరం రావడం, తీవ్రమైన అలసట, జుట్టు రాలిపోవడం, ర్యాషెస్ రావడం, జాయింట్స్ పెయిన్ రావడం జరుగుతుంది. కానీ దీర్ఘకాలికంలో వివిధ రకాలైన ఆర్గన్స్ కూడా ఎఫెక్ట్ అవుతాయి. సో ఈ ట్రీట్మెంట్ ఆ ట్రీట్మెంట్ అని వాడుతూ కాలాన్ని వృధా చేస్తారు. కానీ ఎర్లీగా డయాగ్నోస్ చేసి ట్రీట్మెంట్ చేస్తే సునామీ లాగా రాబోయే వ్యాధిని మనం నియంత్రించవచ్చు. సో మనం నెక్స్ట్ వీడియోలో మోస్ట్ ఇంపార్టెంటెస్ట్ అండ్ మోస్ట్ డేంజరస్ ఆర్గాన్ ఏమి ఎఫెక్ట్ అవుతుందని చూద్దాం. సైనింగ్ ఆఫ్, మీ డాక్టర్ సాయి సునీల్, వైజాగ్ రొమటాలజీ.